أخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون. وإن كنتم في ريب مما نزلنا على عبدنا فأتوا بسورة من مثله وادعوا شهداءكم من دون الله وادعوا شهداءكم من دون الله إن كنتم صادقين. فإن لم تفعلوا ولن تفعلوا فاتقوا النار التي وقودها الناس والحجارة أعدت للكافرين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަރިހުގަ ވަޑައިގެން ތިއްބެވި ވަޒީރުންނާ އެންމެހާ ޢިއްޒަތްތެރިން، ކިހާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝާފިޢު، ކިހާދޫ ކައުންސިލްގެ މެމްބަރުން އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ މި ޖަލްސާގަ ބައިވެރިވާ ކިހާދޫގެ ލޮބުވެތި ރައްޔިތުން އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. މި ޖަލްސާއަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖެ ތެރެއަށް ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން ކިހާދޫ ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް ބޭއްވޭ ޖަލްސާއެއް. މިކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކިހާދޫގެ ކައުންސިލާއި ކިހާދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ ކިހާދޫ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު ލޫޠް ބިން މުޙައްމަދު ޒުބައިރު. ޖަލްސާ ތަޢާރަފް ކުރުމުގެ ބައި ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު މަރިޔަމް ހަމްދާ. އެއަށްފަހު ދެން މި ޖަލްސާގަ ކުރިއަށްދާނީ ކިހާދޫ ސްކޫލްގެ އެކްސްޓެންޝަން އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަމްދާން ޝަކީލް. ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަމްދާން ޝަކީލް. ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ކިހާދޫ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު ނިންމުން އިފްތިތާޙުކޮށްދެއްވުން. ނިންމުން އިފްތިތާޙުކޮށްދެއްވުމަށް މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އަރިހުގަ ވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުލް މުއްޠަލިބް. އަދި އޭގެ ފަހުގަ އޮންނާނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކިހާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، ރަށުގެ އެންމެހާ މުއައްސަސާތަކުގެ އިސްވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސް ރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މެންދުރު ވަގުތު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ކިހާދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ޖަލްސާގަ އަޅުގަނޑުމެން މި ސޮއިކުރި މަޝްރޫޢަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކިހާދޫގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވެފަވާ ކަމެއް. އަދި މި ކަމަކީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވެސް މިރަށުގަ ކުރިއަށް ގެންދަން ވައުދުވެފަވާ އެއް މަޝްރޫޢު. އިރާދަކުރެއްވިއްޔާ މިއަދު މި ސޮއިކުރެވުނު މަލްޓިޕާޕަސް ހޯލާ އަދި ކްލާސްރޫމްތައް ހިމެނޭ މަޝްރޫޢުގަ އަދި އިތުރު ސައިންސް ލެބެއް ވެސް ހިމެނިގެން ދާނެ. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވިން ސައިންސް ލެބް ވެސް އޭގަ ހިމެނިގެން ދާ ގޮތަށް މި މަޝްރޫޢު ކުރިއަށް ދާނީ. އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫޢު ނިމިގެން ދިޔުމުން މި ސްކޫލްގެ ތަރައްގީއަށް، ސްކޫލްގަ ކިޔަވައިދިނުމަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ. އަދި ރަށުގެ ބެލެނިވެރިންނަށް، ކިޔަވާ ކުދިންނަށް، ޓީޗަރުންނަށް، ސްކޫލްގެ ވެރިން އެދެމުންދާ ފަދަ ގޮތަކަށް މި ސްކޫލް ތަރައްގީވެގެން ދާނެ. އެހެންވީމަ، އެކަމަށްޓަކާ ތިބޭފުޅުންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ފާހަގަކުރަން ހަމަ މި ރަށަކީ ތައުލީމަށް ވަރަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. ރަށުގެ ސްކޫލްގެ ކުދިންގެ ބެލެނިވެރިންނަކީ ވެސް ސްކޫލަށް ވަރަށް ބޮޑަށް ޚިދުމަތްކުރާ، ވަރަށް ގުޅިގެން، ވަރަށް ލާމަސީލު ގޮތެއްގަ ތައުލީމީ ކަންކަމަށް އިސްކަންދޭ ރަށެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަދު މި ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ކުރެވި ނިމިގެން ދިޔުމުން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކަންކަން ތިބޭފުޅުން އެދޭ ގޮތަށް ފަހިވެގެން ދާނެ ކަމީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޔަގީންކުރާ ކަމެއް. އާދެ، އޭގެ އިތުރަށް އިރާދަކުރެއްވިއްޔާ ދެން ހުރި މަޝްރޫޢުތައް ވެސް އަޅުގަނޑުމެން މި ރަށުގަ ހަމަ އަޅުގަނޑު އިންތިޚާބުގަ ވައުދުވީ ގޮތަށް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ދެންމެގަ މި އިފްތިތާޙު ކުރި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢު އޭރުގަ ފެށިފަވާ މަޝްރޫޢު ނިމިގެން މިއަދު ފާހަގަކުރި ނަމަވެސް އަދި މުޅި މައްސަލަ ހައްލެއް ނުވެވޭ. މިހާރުވެސް އިތުރަށް ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ކުރަންޖެހޭ ރަށެއް އުތުރު ފަރާތުގަ ޚާއްޞަކޮށް. އެވީމަ އާ މަޝްރޫޢެއް އަނެއްކާ އެކަމަށްވެސް އަޅުގަނޑުމެން ހިންގަން ނިންމާފަ މިވަނީ. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢު މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން ބަޖެޓް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ ބަޖެޓްކޮށް މިއަންނަ އަހަރު ތެރޭގަ މިރަށުގަ ދެން ހިމާޔަތްކުރަން އޮތް ސަރަހައްދުވެސް އަޅުގަނޑުމެން ހިމާޔަތްކޮށްދޭނަން. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވެފައި ވައުދެއް މިރަށުގަ ހުރި އިންޖީނުގެ ހުރި ތަން ބަދަލުކުރަން. ފެނަކައިން އަދި އެ މަޝްރޫޢެއް ފެށޭ ގޮތެއް ނުވެވޭ. އަޅުގަނޑުމެން މި ގެންދަނީ ތަރުތީބުކޮށްގެން ވީހާވެސް އަވަހަކަށް މި މަސައްކަތް ފެށޭނެ ގޮތް ހަދަން މަސައްކަތް ކުރަމުން. އެހެންވީމަ، މި މުހިއްމު މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މިއަހަރު ތެރޭގަ މި ދެންނެވިހެން އިންޖީނުގެ ބަދަލުކުރުން އަދި އޮފީސް ފެނަކައިގެ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އާ އިމާރާތެއް އެޅުން، ކައުންސިލުން ދައްކަދީފަވާ ހަމަޖައްސާފަވާ ބިމުގަ އާ އިމާރާތެއް އެޅުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް އަމަލީ ގޮތުން މި ރަށުގަ އަޅުގަނޑުމެން ފަށާނަން. އޭރުން އިރާދަކުރެއްވިއްޔާ އެކަން ހައްލުވީމަ ތިބޭފުޅުންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ، ފަސޭހަތައް ލިބިގެން ދާނެ. އާދެ، ހަމަ އޭގެ އިތުރަށް ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަކީ ވެސް ވަރަށް ބޮޑަށް މި ރަށުގަ ބޭނުންޖެހިފަވާ ކަމެއް. ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުން، ސިއްހީ މަރުކަޒަށް އިތުރު އެމްބިއުލެންސެއް ހޯދުން، އަދި އިތުރު ވަސީލަތްތައް ހޯދުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ތަރުތީބުކޮށްގެން އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ އެމްބިއުލެންސް ހޯދަދީ، އަދި މިއަންނަ އަހަރަށް ބަޖެޓު ހަދާ އިރުގަ މިއަންނަ އަހަރުގެ ކުރީކޮޅު އިރާދަކުރެއްވިއްޔާ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަންގެ ހުރިހާ ކަމެއް އާ އިމާރާތެއް ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ވަސީލަތް ހަމަކުރުމުގެ އާ ޕްރޮޖެކްޓެއް މި ރަށުގަ ހިންގަދޭނަން. އާދެ، ކުޅިވަރުގެ ދާއިރާ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަވާ ކަންކަމުގެ ތެރޭގަ މި ރަށުގަ ފަށާފައި ފުޓުބޯޅަ ދަނޑުގެ ޓާފްގެ މަސައްކަތް ވަރަށް ލަސްކޮށް އެބަދޭ. ފުޓުބޯޅަ ދަނޑު މަޝްރޫޢު ހަވާލުކޮށްފަ ވަނީ މުޅި ސްކޯޕެއް ނޫން. އަޅުގަނޑުމެން މަޝްރޫޢުތައް، ދަނޑުގެ މަޝްރޫޢުތައް ގެންދަނީ މިހާރު ހުރިހާ ކަމެއް އޭގަ ހިމެނޭ ގޮތަށް. މި ދަންނަވާ ވާހަކަޔަކީ، ލައިޓް ޖެހުމާ ހަމަޔަށް ފެންސާ ލައިޓާ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް ފުލް ސްކޯޕް ޕްރޮޖެކްޓެއް ގޮތަށް މިހާރު ދަނޑު ހެދުމުގެ މަޝްރޫޢުތައް ގެންދަނީ. އެހެންވީމަ މިހާރު ހަވާލުކުރެވިފައި މަސައްކަތުގެ އިތުރަށް އަޅުގަނޑުމެން ވަކި މަޝްރޫޢެއް ގޮތުގަ ދަނޑަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އެ ދަނޑު ފުރިހަމަ ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. ހަމަ އެއާއެކީގަ މިރަށުގަ ކުރިއަށް ގެންދަން ނިންމާފައި އޮތް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވި ކަމެއް ޔޫތު ސެންޓަރ، މިހާރު އަޅުގަނޑުމެން ކިޔަނީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ އަމަލީ މަސައްކަތް މި އަހަރު ފެށޭނެ. އަދި އޭގެ އިތުރަށް އައުޓްޑޯ ޖިމް ގާއިމްކުރުމުގެ މަސައްކަތަށް އަދި ކުޑަކުދިންގެ ޕާކެއް އަޅައިދިނުމުގެ މަސައްކަތް މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އެހެންވީމަ މި ތިން މަޝްރޫޢު އަޅުގަނޑުމެން މި އަހަރު ކުރިއަށް ގެންދާ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ. އާދެ، އެހެންވީމަ މި ޖުމްލަކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ރާވާފަ ހުރި ބައެއް މަޝްރޫޢުތައް އަދިވެސް މިރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ގިނަގުނަ ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން ބައްޓަން ކުރާނަން، ރައްޔިތުން އެދޭ ގޮތަށް ތަރައްގީގެ މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްދޭނަން. މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ފެންވަރުގެ ތަރައްގީގެ މަޝްރޫޢުތައް ފުރިހަމަ ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަދި އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އެއްފަހަރު، އަދި އެއްފަހަރެއް ނޫން، ވަރަށް އަވަހަށް ތިބޭފުޅުންނާ އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ، އެއީ މި ފެށޭ މަޝްރޫޢުތައް ނިމިގެން އެކަން ފާހަގަކުރުމުގަ ތިބޭފުޅުންނާ ބައިވެރިވުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ދެން ކުރިއަށްދާނީ ޝުކުރު ދެންނެވުން. މި އައިޓަމް ކުރިއަށް ގެންގޮސްދެއްވާނީ ކިހާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝާފިޢު. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝާފިޢު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ދައުލަތުގެ ކުންފުނިތަކާ އިދާރާތަކުގެ އިސްވެރިން، ކިހާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، އެންމެ ފުރަތަމަވެސް ދިވެހި ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ކިހާދޫގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު އަހާލާ ދެކިލުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އަދަބުވެރިކަމާއެކު މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނާއެކު މި ދަތުރުގަ ބައިވެރިވެލައްވާ ދިވެހި ދައުލަތުގެ ޒިންމާދާރު އެކިއެކި މަގާމުތަކާ ހަވާލުވެ މަސައްކަތްކުރަމުން ގެންދަވާ ހިންގުންތެރި ވެރީން ވެސް މި މަރުޙަބާއާ ޝުކުރުގަ ޝާމިލް ކުރަން. އިއްޒަތްތެރި ރައީސް، މަނިކުފާނުގެ ވެރިކަމާ ހަވާލު ވަޑައިގަތުމަށްފަހު، ދެފަހަރެއްގެ މަތިން އަޅުގަނޑުމެންނާ ބައްދަލުކުރައްވާ، ކިހާދޫގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ، ރައްޔިތުންގެ އެންމެ ބޭނުންވެލައްވާ ކަންކަން އޮޅުންފިލުއްވާލައްވާފަ ވާކަން ވަރަށް އުފަލާއެކުގަ ފާހަގަކުރަން. މި ބައްދަލުވުމަށް އައުމުގެ ކުރިން ރައީސާއެކު އަޅުގަނޑުމެން ކައުންސިލް ފަރާތުން ބޭއްވި ބައްދަލުވުމުގަ އަޅުގަނޑު ވާނީ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ދައުލަތުގެ ފަރާތުން ފުރިހަމަކޮށްދިނުމަށް އެދޭ ހިދުމަތްތަކާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ވަރަށް ތަފްސީލުކޮށް ކިޔާދެއްވާ. އެހެންކަމުން މި ބައްދަލުވުމުގަ އަޅުގަނޑު މި ހުރިހާ ކަމެއްގެ ވާހަކަ ތަކުރާރުކޮށް، ތަފްސީލުކޮށް ކިޔާދިނުމަށް ގަސްތެއް ނުކުރަން. އެހެންނަމަވެސް، މިއީ ކިހާދޫގެ ގިނަ ރައްޔިތުން ބައިވެރިވާ ބައްދަލުވުމަކަށް ވުމާއެކު، ރައީސަށް އަޅުގަނޑުމެން ހުށަހެޅުއްވި ބައެއް ކަންކަން ވަރަށް ކުރުކޮށް ދަންނަވާލަން. އެންމެ ފުރަތަމަ ކަމަކަށް، ކިހާދޫގަ މިވަގުތު މަސައްކަތް ފެށި، އެހެންނަމަވެސް ހުއްޓިފައިވާ ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަޝްރޫޢު ވީ އެންމެ އަވަހަކަށް ފައްޓާ ދެއްވާ، އަވަސް މުސްތަގުބަލެއްގަ މި ހިދުމަތް ރައްޔިތުންނަށް ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސަވާ ދެއްވުމަށް ދެންނެވިފައި ވާނެ. ދެވަނަ ކަމަކަށް، ކިހާދޫގެ ކަރަންޓުގެ ހާލަތު ރަނގަޅުކުރުމަށާ، މިހާރު އިންޖީނުގެ ހުރި ތަނުގެ ސަބަބުން ދިރިއުޅުމަށް ދަތިވެފައިވާ ރައްޔިތުންނަށް އަވަސް މުސްތަގުބަލެއްގަ ތަސައްލީއެއް ލިބޭނެ ގޮތަކަށް، ރައީސްގެ ރިޔާސީ ވައުދުފުޅާ އެއްގޮތަށް އިންޖީނުގެ ރީލޮކޭޓް ކުރުމުގެ މަސައްކަތް ފައްޓަވައިދެއްވާ، މި ދައުރުގަ އެ މަސައްކަތް ނިންމާލެއްވޭނެ ގޮތަކަށް އިންތިޒާމް ކޮށްދެއްވުމަށް ދެންނެވިފަ ވާނެ. ތިންވަނަ ކަމަކަށް، ކިހާދޫ ސްކޫލަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލެއް ލިބޭނެ ގޮތަށް ބޭނުންވާ ކްލާސްރޫމާ، ރައީސްގެ ރިޔާސީ ވައުދާ އެއްގޮތަށް މަލްޓިޕާޕަސް ހޯލަކާއި ސައިންސް ލެބް ގާއިމުކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާ، މި ދައުރުގަ މަސައްކަތް ނިންމާލެއްވޭނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސަވާ ދެއްވުމަށް ދެންނެވިފަ ވާނެ. އަދި މިއަދު މި މަސައްކަތް ކުރުމަށް ކުންފުންޏަކާ ހަވާލުކުރެވިފަ ވާތީ، އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ކިހާދޫ ރައްޔިތުންގެ ނަމުގަ ހިފެހެއްޓުމެއް ނެތި ޝުކުރު ދަންނަވަން. އަދި ހަތަރުވަނަ ކަމަކަށް، 2024 ވަނަ އަހަރުގެ މާޗް މަހު ޓާފް އެޅަން ހަވާލުކޮށްފައިވާ ކިހާދޫގެ ފުޓްބޯޅަ ދަނޑުގަ ޓާފް އެޅުމުގެ މަސައްކަތް އަދި އަދަށްވެސް ނިންމާލެވިފަ ނުވާތީ، މި މަސައްކަތް ކުރިއަށްދާ ގޮތެއް ގާތުން ބައްލަވާ ދެއްވާ، ކިހާދޫގެ ރައްޔިތުންނަށް މި ދަނޑު އަވަސް މުސްތަގުބަލެއްގަ ބޭނުންކުރެވޭނެ ގޮތަކަށް އިންތިޒާމްތައް ހަމަޖައްސަވާ ދެއްވުމަށް ދެންނެވިފަ ވާނެ. އަދި ފަސްވަނަ ކަމެއް ގޮތުގަ، ކިހާދޫގަ ހެދިފައިވާ ޓިވެކް ސެންޓަރ ވީރާނާވެ ހަލާކުވަމުން ދާތީ، އަޅުގަނޑުމެން ރައްޔިތުން އެދިފައިވާ ގޮތަށް މި ސެންޓަރ ކައުންސިލާ ހަވާލުކޮށްދެއްވާ، މިތަނަކީ ކިހާދޫގެ ރައްޔިތުންނަށް މަންފާއެއް ލިބޭނެ ތަނެއްގެ ގޮތުގަ ބަދަލުކޮށްދެއްވުމަށް ދަންނަވާފައިވާނެ. އަދި މި ދަތުރުގަ މި ސެންޓަރ ބައްލަވާލެއްވުމަށް މަނިކުފާނަށް އަޅުގަނޑު ކިހާދޫ ރައްޔިތުންގެ ނަމުގަ ދައުވަތު އަރުވަން. ހަވަނަ ކަމަކަށް، ކިހާދޫ ހިމެނޭ މިއޮތް ގުދުރަތީ މުއްސަނދި ރީތި އަތޮޅުގަ ވާ ފަޅުރަށްތަކާ ފިނޮޅުތަކަކީ ޒަމާނުއްސުރެ ރައްޔިތުންގެ އާންމު ދިރިއުޅުމަށް އިޤްތިޞާދީ މަންފާއާއި ހިތްހަމަޖެހުމަށް ބޭނުންކުރެވެމުން އައި ރަށްތަކެއް ނަމަވެސް، މިހާރު މި ސަރަހައްދުގަ ރައްޔިތުން އަރާލާނެ އެންމެ ފަޅުރަށެއްވެސް އަދި ފިނޮޅެއްވެސް ނެތްގޮތަށް ރިސޯޓް ހެދުމަށާ، ވަރުވާއަށާ އެހެނިހެން ބޭނުންތަކަށް ދޫކުރެވިފައި ވުމުގެ ސަބަބުން ރައްޔިތުންނަށް ލިބެމުންދާ ނިކަމެތިކަން ފިލުވާލަދެއްވާ، މި ސަރަހައްދުގަ އެއްވެސް ބަޔަކަށް ދެވިފައި ނުވާ ހަމައެކަނި ފިނޮޅު ކަމުގައިވާ ހުރާފަރު ފިނޮޅު ކިހާދޫ ރައްޔިތުންނާ މި ސަރަހައްދުގަ ލޯކަލް ޓޫރިޒަމްގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ބޭނުންކުރެވޭނެ ގޮތަށް ބަލަހައްޓާ ތަރައްގީ ކުރުމަށް ކިހާދޫ ކައުންސިލާ ހަވާލުކޮށްދެއްވުމަށް ދެންނެވިފައިވާނެ. ކިހާދޫ ރައްޔިތުންގެ ފަރާތުން އެދިލައްވާފަ މިވާ ކަންކަން ލަސްކުރުމެއްނެތި ފުރިހަމަ ކޮށްދެއްވުމުގެ އިންތިޒާމްތައް ދައުލަތުގެ ތެރެއިން ހަމަޖައްސަވާ ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަދިވެސް އެއްފަހަރު ރައީސްގެ އަރިހުން އަޅުގަނޑު އެދި ދަންނަވަން. މިކަންކަމަކީ 2024 ވަނަ އަހަރު މަނިކުފާނާއެކު ކިހާދޫ ކައުންސިލުން ބާ ކެންދޫގަ ބޭއްވުނު ބައްދަލުވުމުގަވެސް އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ، އެހެންނަމަވެސް މިއަދާ ހަމައަށްވެސް މިކަމުގަ އިތުރު މާބޮޑު ކުރިއެރުންތަކެއް ލިބިފައި ނުވާ ކަންތައްތަކެއްކަން ހަމަ ހިތާމައާއެކު ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކިހާދޫގެ ރައްޔިތުން ރިޔާސީ އިންތިހާބުގަ މަނިކުފާނަށް ވަރަށް ފުރިހަމަ އަޣުލަބިއްޔަތެއް ހޯދާ ދެއްވާ ވެރިކަމަށް ގެނައުމަށް މަސައްކަތް ކުރެއްވީ ވަރަށް ފޮނި އުއްމީދެއްގަ. އަދި އަޅުގަނޑަކީ އަޅުގަނޑު ހަދާފައިވާ އިމާރާތެއްގަ މަނިކުފާނުގެ ކެމްޕޭން ޖަގަހައެއްގެ ގޮތުގަ ހައްދަވާ ދެއްވާ މަސައްކަތް ކުރެއްވި މީހެއްކަން ކިހާދޫގެ ރައްޔިތުން ހެކިވާނެ. އެހެންކަމުން ކިހާދޫ ރައްޔިތުންގެ ހައްގުގަ ކައުންސިލް ރައީސްގެ ހައިސިއްޔަތުންނާ އަމިއްލަ ހައިސިއްޔަތުން ވެސް އިސްވެ ދެންނެވުނު ކަންކަން ދައުލަތުގެ ތެރެއިން އިންތިޒާމް ކޮށްދެއްވުމަށް ދެންނެވުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއްކަމާ، މި ވާހަކަތައް ދެންނެވުމުގެ ހައްގު ލިބިގެންވާ ފަރާތެއް ކަމުގަ ގަބޫލު ކުރާ ހާލު އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި އެދުނު ކަންކަން ފުރިހަމަ ކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކައުންސިލްތަކުގެ ތަޖުރިބާ ދަތުރުތައް ގޮސް ބޭކާރު ހަރަދުތައް ކުރާ ވާހަކަ ސަރުކާރާ މަޖިލީހުގެ ވަރަށް ގިނަ މެމްބަރުން ކެނޑި ނޭޅި ދައުލަތުގެ މީޑިއާ ބޭނުންކޮށް ދައްކަމުން އެބަ ގެންދަވާ. މިއީ ވަރަށް ދެރަކަމެއް. އަޅުގަނޑުމެން ވެސް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކަންކަން ކުރާ ގޮތްތައް ބަލާ ދަސްކުރަންޖެހޭ. އަދި މި ރަށަށްވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން ކުނި މެނޭޖްކުރުމުގެ ދާއިރާ ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުން މި ދައުރުގަ އައިސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ގޮތް ބައްލަވާލައްވާ، އެ މުޅި ކައުންސިލް އައިސް ބައްލަވާލައްވާ ވާކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކުގަ ފާހަގަކުރަން. އަދި އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ރަށްރަށުގަ އަދި އޭގެ އިތުރުން ރާއްޖޭން ބޭރު ގައުމުތަކުގަ ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ގޮތަށް ހިދުމަތްތައް ބައްޓަން ކުރުމާއި، ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރު ކުރުމަށް ހިންގާ އިޤްތިޞާދުތައް ހިންގާ ގޮތް ބަލާ ދަސްކުރަންޖެހޭ. އެއީ ހަމައެކަނި މާލޭގަ ޒަމާނުއްސުރެ ހިންގަމުންދާ ވުޒާރާތަކުގަ ތިބި މީހުންނަށް ފެންނަންޖެހޭ މަންޒަރެއް ގޮތުގަ ދެކެމުން އައި ދެކުން މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަދަލުވާންޖެހޭ. ކައުންސިލްތަކަކީ ދިވެހި ދައުލަތުގެ ތެރޭގަ އެންމެ ހާމަކަން ބޮޑު ގޮތެއްގަ ހިންގާ، ރައްޔިތުންނަށް އެންމެ ޖަވާބުދާރީވާ، އެންމެ ކޮރަޕްޝަން މަދު އަދި އެންމެ ގިނަ ބައެއްގެ ބައިވެރިވުމާ ޝާމިލުވުން އޮވެގެން ހިންގާ އިދާރާތައްކަން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މިއަދު ގަބޫލުކުރޭ. އަދި އޮޑިޓަރ ޖެނެރަލްގެ އޮފީހުން ކޮށްފައިވާ ކައުންސިލްތަކުގެ އޮޑިޓް ރިޕޯޓްތަކުން ފެންނަން ހުރި ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރު، ވޭތުވެދިޔަ ހަތަރު ދައުރުގަވެސް ކައުންސިލްތަކުން ހިންގާފައިވާ ކޮރަޕްޝަންގެ މައްސަލަތަކުގެ ސަބަބުން ދައުލަތަށް ގެއްލިފައިވާ ފައިސާގެ އަދަދު 5 މިލިއަނަށްވެސް ނާރާ. މިއީ ދައުލަތުގެ އެހެން އިދާރާތަކުގެ ތެރޭގަ ހިންގާފައިވާ ކޮރަޕްޝަންގެ އަމަލުތަކުގެ ސަބަބުން ގެއްލިފައިވާ ފައިސާއާއި އަޅާ ބަލާއިރު، 0.0001%އަށްވުރެ ކުޑަ އަދަދެއް. އެހެންކަމުން ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށް ކޮންމެ ވެރިކަމެއްގަވެސް އެންމެ ފަހުރުވެރިކަމާއެކު ކުރާ ކަމަކީ، ކައުންސިލްތަކުގެ މެމްބަރުން މަދުކޮށް، ގިނަކޮށް ހެދުން ކަމުގައި ނުހައްދަވާ، މައުނަވީ ގޮތެއްގަ މި ނިޒާމަށް ހެޔޮ ބަދަލެއް ގެނެވޭނެ ގޮތަކަށް މަނިކުފާނުގެ ސަރުކާރަށް ރައްޔިތުން ދީފައިވާ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ބޭނުން ކުރައްވާ، އޭގެ ބޭނުން ހިއްޕަވާ، އަޅުގަނޑުމެން މި އެދޭ ބަދަލު ގެނެސްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދި ދަންނަވަން. މިވަގުތު ރައްޔިތުންގެ މަޖިލީހުގެ ކައުންސިލްތަކުގެ ހިންގުމާ ރައްޔިތުންނަށް ދެމުންގެންދާ ހިދުމަތްތަކަށް ބުރޫ އަރާނެހެން ފަރުމާކޮށް ފާސްކޮށްފައިވާ ބިލް ތަސްދީގު ނުކުރައްވާ އަލުން ދެވަނަ ވިސްނުމަކަށް ދިޔުމަށް އަޅުގަނޑު ކައުންސިލާ އަދި ރައްޔިތުންގެ ނަމުގަ ރައީސަށް ވަރަށް އަދަބުވެރިކަމާއެކުގަ އެދި ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަދިވެސް އެއްފަހަރު ވަރަށް އަވަދިނެތި އުޅުއްވަމުން ވެސް ކިހާދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އަޅުގަނޑުމެންގެ ދިރިއުޅެމުންދާ ހާލަތު ބައްލަވާލެއްވުމަށް ކިހާދޫއަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ އަދި ރައީސާއެކު މި މަސައްކަތުގަ ބައިވެރިވާ ހީވާގި ޓީމަށް ކިހާދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެން އެންމެންނަށް މިއަދަށްވުރެ ފާގަތި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސައިން ޝާފިޢު. ޖަލްސާގެ އެންމެހާ ޙާޟިރީން، ޖަލްސާ ނިންމުމުގެ ގޮތުން ދިވެހިރާއްޖޭގެ ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގަތުމަށް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.